హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మన హోమ్ ఫుడ్. ఇవాళ మనం బెండకాయ దప్పడం ఎలా తయారు చేసుకుందామో చూద్దాం. ఫస్ట్ దీనికి కావాల్సిన ఇంగ్రీడియంట్స్: 1/2 kg బెండకాయల్ని ఇలా ముక్కలుగా కట్ చేసి పెట్టుకున్నాను. కొంచెం బిగ్ పీసెస్ లాగా కట్ చేయాలి. 2 లేదా 3 పచ్చిమిర్చిని చాప్ చేసి పెట్టుకోవాలి. 1 చాప్డ్ ఆనియన్, జింజర్ గార్లిక్ పేస్ట్, టామరిన్ ని ముందుగానే వాటర్లో నానబెట్టి పెట్టుకోవాలి కొద్దిసేపు. జీలకర్ర, ఆవాలు, 1 టీ స్పూన్ ఆఫ్ రెడ్ చిల్లీ పౌడర్, రుచికి సరిపడినంత సాల్ట్, పసుపు, 1 టీ స్పూన్ ఆఫ్ ధనియా పౌడర్, 1 టీ స్పూన్ ఆఫ్ జీలకర్ర మెంతుల పౌడర్, 1 టీ స్పూన్ ఆఫ్ కొబ్బరి పౌడర్, 2 రెడ్ చిల్లీస్, 1 టేబుల్ స్పూన్ ఆఫ్ రైస్ ఫ్లోర్. ఈ రైస్ ఫ్లోర్ని మనం ముందుగానే కొద్దిగా వాటర్ వేసుకొని డైల్యూట్ చేసి పెట్టుకోవాలి. ఒక కరివేపాకు రెమ్మ, చాప్డ్ కొత్తిమీర, ఆయిల్. ఇప్పుడు తయారీ విధానం చూద్దాం. ఫస్ట్ స్టవ్ మీద ఒక ప్యాన్ పెట్టుకొని అది వేడయ్యాక అందులో 1 టేబుల్ స్పూన్ ఆఫ్ ఆయిల్, 1/2 టీ స్పూన్ ఆఫ్ ఆవాలు, 1/2 టీ స్పూన్ ఆఫ్ జీలకర్ర, 2 రెడ్ చిల్లీస్, 2 చాప్డ్ గ్రీన్ చిల్లీస్ ఇవి ఫ్రై చేసుకోవాలి. అవి ఫ్రై అయ్యాక 1 స్మాల్ చాప్డ్ ఆనియన్, ఒక కరివేపాకు రెమ్మ. ఈ ఆనియన్స్ బాగా ఫ్రై అయ్యే వరకు ఫ్రై చేసుకోవాలి. 1 టీ స్పూన్ ఆఫ్ జింజర్ గార్లిక్ పేస్ట్, ఆనియన్స్ అవన్నీ ఫ్రై అయ్యే వరకు బాగా ఫ్రై చేసుకోవాలి. ఇందులో కొద్దిగా పసుపు, ఇవన్నీ బాగా ఫ్రై అయ్యాయి కదా, మనం కట్ చేసి పెట్టుకున్న బెండకాయ ముక్కలు ఇందులో యాడ్ చేసుకోవాలి. యాడ్ చేసుకుని ఇవన్నీ మిక్స్ అయ్యేలాగా కలుపుకోవాలి. కొద్దిసేపు ఈ బెండకాయ ముక్కల్ని ఫ్రై చేసుకుందాం. ముక్కలు కాస్త కుక్ అయిపోయాయి కదా, ఇందులో 1 టీ స్పూన్ ఆఫ్ రెడ్ చిల్లీ పౌడర్, రుచికి సరిపడినంత సాల్ట్, 1 టీ స్పూన్ ఆఫ్ కోకోనట్ పౌడర్, 1 టీ స్పూన్ ఆఫ్ జీలకర్ర మెంతుల పౌడర్. ఇవన్నీ బాగా కలిసేలాగా కలుపుకోవాలి. 1 మినిట్ కుక్ చేసుకుందాం. ఇది బాగా కుక్ అయిపోయింది కదా, ఇప్పుడు ఇందులో మనం ముందుగానే చింతపండుని రసం తీసి పక్కన పెట్టుకోవాలి. దీన్ని ఇందులో యాడ్ చేసుకోవాలి. చింతపండు బాగా పుల్లగా ఉంటే మీరు కొన్ని వాటర్ కూడా యాడ్ చేసుకోవచ్చు. ఇది 1 మినిట్ కుక్ అవ్వనిద్దాం. టామరిన్ జ్యూస్ అంతా బాగా కుక్ అయిపోతుంది కదా, బాయిల్ అయిపోతుంది. ఇప్పుడు ఇందులో మనం ముందుగానే రైస్ ఫ్లోర్ యాడ్ చేసుకున్నాం కదా, ఇప్పుడు ఇదంతా బాయిల్ అయ్యే వరకు కుక్ చేసుకోవాలి. బాగా కుక్ అయ్యే వరకు కుక్ చేసుకోవాలి. ఇలా బాగా కుక్ అయిపోవాలి. ఇంకొక 1 మినిట్ కుక్ చేసుకొని స్టవ్ ఆఫ్ చేసుకోవాలి. కుక్ అయిపోయింది కదా, ఇది చాలా చిక్కగా అయిపోయింది రసం అంతా. ఇందులో 1 టీ స్పూన్ ఆఫ్ ధనియా పౌడర్ యాడ్ చేసుకొని బాగా మిక్స్ అయ్యేలాగా కలుపుకోవాలి. ఫైనల్గా స్టవ్ ఆఫ్ చేసుకునే ముందు కొద్దిగా కొత్తిమీర వేసి గార్నిష్ చేసుకోవాలి. బెండకాయ దప్పడం రెడీ. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకొని సర్వింగ్ బౌల్ తీసుకొని సర్వ్ చేసుకుందాం. సర్వింగ్ బౌల్లో ట్రాన్స్ఫర్ చేసుకున్నాం కదా, దీన్ని రైస్లోకి సర్వ్ చేసుకుంటే ఎంతో టేస్టీగా ఉంటుంది. I hope everybody like this video. Please like, share and subscribe to my channel. Thank you.